హాయ్ అండి, అందరికీ వెల్కమ్ టు అవర్ ఛానల్ ఖుషి వ్లాగ్స్ తెలుగు. నేనైతే నాకు తెలిసిన ఒక చిన్న టిప్ మీతో షేర్ చేసుకుందామని ఈ వీడియో చేస్తున్నాను అనమాట. ఈ సమ్మర్లో మ్యాంగోస్ అందరూ చాలా ఇష్టపడి తింటారు కదండి. అలాగే దానివల్ల వేడి చేస్తూ ఉంటుంది, పిల్లలకి సెగ్గట్లు గట్ట వేస్తూ ఉంటాయి కదా. అలా కాకుండా ఉండాలంటే ఒక 1 అవర్ పాటు వాటిని సోక్ చేసుకోవాలన్నమాట. ఇక్కడ నేను సోక్ చేసిన వాటిని చూపిస్తున్నాను కదా. కింద పైన ఫ్లోట్ అయ్యేదేమో నేను మా బయట కొన్న కాయ అనమాట. కిందకి మునిగిందేమో మా చెట్టు కాయ. మేమే ఓన్గా దాన్ని పండించామన్నమాట. అది అలా ఉంది. అలాగే మ్యాంగోలో ఉన్న ఫైటిక్ యాసిడ్ అనేది మనం సోక్ చేసిన హాఫ్ అన్ అవర్ తర్వాత ఇలా బబుల్స్ రూపంలో రిలీజ్ అవుతూ ఉంటుంది అనమాట. అలాగే పెస్టిసైడ్స్ ఏమన్నా ఉన్నా కూడా దాని నుంచి కొంచెం మ్యాక్సిమం రిలీజ్ అయిపోతూ ఉంటాయి. సోక్ చేసి తినడం వల్ల చాలా బెనిఫిట్స్ అయితే ఉన్నాయి. అలాగే మనకు వేడి చేయకుండా కూడా ఉంటుంది కదా. ఈ టిప్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, ఫాలో అవర్ ఛానల్ ఖుషి వ్లాగ్స్.